이거 먹고 기침 가래에 비염 싹 사라졌어요. 요즘 아침에 일어나면 기침, 가래, 코막힘으로 고생하시는 분들 많으시죠? 모든 호흡기 문제가 마법같이 사라지는 효과적인 음식 3가지. 빠르게 알아볼까요? 건강이 최고야. 화면을 2번 누르면 온 가족 건강이 찾아옵니다. 이거 먹고 기침 가래에 비염 싹 사라졌어요. 요즘 아침에 일어나면 기침, 가래, 코막힘으로 고생하시는 분들 많으시죠? 모든 호흡기 문제가 마법같이 사라지는 효과적인 음식 3가지. 빠르게 알아볼까요? 건강이 최고야. 화면을 2번 누르면 온 가족 건강이 찾아옵니다.